平时女神系吃喝玩乐嘅，不过今次咧要嚟呢一个十几年冇嚟嘅地方，就系、是、图书馆。呢间图书馆咧位于沙林嘅，相当之靓，有六层楼高。咁啊，六层楼里边有啲乜嘢咁特别呢？呢间唔讲谂住嚟到 shopping mall 啊，其实呢一间咧就位于沙林嘅公共图书馆。讲到明系公共啊嘛，梗系 free entrance 噶啦，唔需要俾任何钱就可以每次借十。本书哇正啊！由 ground floor 到四楼咧，都有五层嘅图书，任何个书籍都系揾到。咁大空间点揾啊？梗系用电脑嚟揾啦，因为呢度咧系完全电脑化嘅，无论系借书或者还书，都系用全电脑，你自己 self service 噶。琳琅满目嘅知识之库，靓书梗系吸引啦，但系配埋呢一个风景宜人嘅靓景，简直就系相得益彰，睇起书上嚟都成个人醒神啲噶。间图书馆实在太大啦，不过有太多位置可以俾你好舒服咁去睇书，兼且呢度系有中文书睇嘅，所以完全唔需要担心啊！位于最高嘅呢个位置咧，就系 Johnson 入，即系唔可以嘈，因为呢个地方咧系俾人温习功课为主嘅。边个话图书馆唔可以倾生意噶？喺呢边你都可以租呢啲会议室嚟倾生意嘅，价钱好平。查实呢间图书馆咧，唔单止系睇书咁简单嘅，佢仲系世界上唯一一间有 4D 同 6D 可以睇 movie 嘅地方嚟嘅。嗱，先去参观下呢个 4D 馆先，呢个 3D 馆应该系。咁你可以定一个时间咧嚟睇嘅，所以就非常之舒服，根本同影院系冇分别嘅。OK， 好舒服嘅地方，我提供就系面包地吸晒佢。OK， 非常之舒服嘅。仲有一个咧就系 6D 馆嘅 ，Can I have a look for the 6D？ OK， 一啲都唔会马虎啊！呢、這个 6D 馆系同平时咧我哋喺出边玩嘅啲 6D 馆咧一样嘅，咁而且价钱又平啲，兼且又舒服嘅。OK， 咁系时候开 show 啦。要保持头脑灵活，梗系要健康嘅身体啦。呢度都有 gym room 健身室，不过系要收费，但系好平。图书馆隔篱嘅呢间 cafe 咧，相当之平嘅。我巡视过，大概四蚊就可以买到一个 set 噶啦吓，而且有靓景。咁啊，当然啦吓，喺呢个地方咧，唔能够带大型嘅物件入去图书馆里边嘅，所以出边有 locker， 又或者直接将个包包挤喺出边呢啲位置都得嘅。仲有而家开始咧，就系有呢个装修嘅情况，所以佢嘅卡park系闩咗嘅，包远啲唔紧要，因为有 buggy service。如果你真会搵到地方去嘅话，我觉得呢一个 Shah 嘅图书馆绝对系一个好去处嚟嘅。